안녕하세요 여러분. 오늘은 자야 하는데 옆에서 코 골 때 정석에 대해서 알려드리겠습니다. 간만에 친구들이랑 놀고 다 같이 자거나 대학교에서 MT 같은 걸 떠났을 때 누군가 크게 코골이를 해서 밤새 잠을 설치고 고통스러워 하셨던 경험 모두들 한 번씩은 있을 거라 생각합니다. 이게 굉장히 사소한 문제 같으면서도 실제로 당해보면 굉장히 고통스러운 문제인데요. 오늘은 그럴 때 대처할 수 있는 방법에 대해서 알려드리겠습니다. 가장 먼저 건들기. 가장 일반적으로 많이 사용하는 기술입니다. 잠을 아예 깨우는 게 아니라 살짝 건듦으로써 그 사람의 깊은 수면이 잠깐 끊어지도록 하는 방법입니다. 가장 간편한 방법이지만 정말 강한 코골이를 가진 분들은 코골이를 멈췄다가 다시 시작하는 그 사이가 너무 짧기 때문에 그 사이에 잠이 드는 게 어려울 수도 있습니다. 그럴 때 베개를 사용하시면 됩니다. 영화나 드라마에서 보시면 병실에 누워있는 사람을 킬러가 찾아와서 베개로 누르고 그 위에 총을 쏴서 죽이는 장면들을 보신 기억이 있을 겁니다. 그 사람에게 총을 쏘라는 말은 아니고요. 실제로 베개가 어느 정도의 소음을 흡수하는 역할을 해줄 수 있기 때문에 그 사람 얼굴에 베개를 살며시 올려놓는 방법입니다. 베개를 이렇게 살며시 올려놓으면 볼륨을 확실히 줄일 수 있습니다. 순간적으로 베개를 누르고 싶은 충동일 수도 있지만 절대 그러시면 안 되고 베개를 올려놓기만 하셔야 됩니다. 여건이 조금 어려울 때는 두꺼운 이불을 머리 끝까지 올리는 것도 하나의 방법이 될 수 있습니다. 이렇게 하면 어느 정도 볼륨이 차감됐을 텐데 이렇게 했는데도 아직도 잠이 들기 어렵다. 그렇다면 노래 틀기. 코골이 소리보다 더 큰 음악을 틈으로써 음악으로 코골이를 가리는 방법입니다. 코골이가 고통스러운 이유는 소리가 아주 큰 사람도 있겠지만 애매하게 큰 소리가 불규칙적으로 들려와서 신경을 애매하게 긁기 때문인데요. 차라리 그럴 바에는 듣기라도 좋은 음악을 조금 더 크더라도 듣고 자겠다. 이미 코 고는 사람의 얼굴에는 베개가 올라가져 있어서 어느 정도 볼륨이 낮아져 있기 때문에 그 정도를 덮어줄 음악을 틀고 주무시면 됩니다. 자, 이렇게 했는데도 잠이 들기가 어렵다. 그렇다면 반격. 솔직히 이 정도까지 했는데도 안 된다면 더 이상 방어만 하고 있을 수는 없습니다. 이제 너무 힘들고 화나잖아요. 반격을 하는 겁니다. 그렇다고 뭐 때리라는 말은 아니고요. 그 사람 코골이를 녹음해서 그 사람 귀에 틀거나 아니면 그 사람 핸드폰으로 알람을 맞춰서 그 사람이 알람 소리에 깨게 만드는 겁니다. 그 사람이 그러한 소리에 깨서 다시 잠드는 그 사이 시간을 노려서 잠을 드는 방법입니다. 이렇게 했는데도 잠이 들기 실패하셨다면 혼내기. 이 정도는 혼나도 마땅합니다. 이 정도까지 단계에 왔으면 아마 나뿐만 아니라 주변에 있는 모든 사람들도 잠을 설치고 있을 겁니다. 이미 많은 사람들이 고통받고 있기 때문에 그래서 이때는 누군가 총대를 메고 깨어서 혼내는 게 차라리 모두가 바라고 있고 모두를 위한 길입니다. 너 왜 그러는 건데? 나도 좀 자자! 제발! 네, 오늘은 옆 사람이 코 골 때 정석에 대해서 알려드렸습니다. 코 고는 사람도 절대 일부러 하고 싶어서 고는 게 아니니까요. 화가 많이 나시더라도 차분하게 1단계부터 차근차근 시도하셔서 깊은 잠 주무시길 바라겠습니다. 그럼 오늘 강의는 여기까지 하도록 하겠습니다. 감사합니다.